তাইন অলাখান টান দি খুলিয়া সেলাইনর ইয়ো বায় ব্লাড ছুটছে, অউ ব্লাড লইয়া পাও কেনলা লইয়া দৌড়িয়া গিয়া ল্যাবে দৌড়ছি তারে পাওয়ার লাগি। 8 অর 9 থাকতে আমি তখন আইছি তার কাছে, আওয়ার পরে তখন থাকি আমার চিকিৎসা করছে। 1 মাস ধরি আমার কুনু খানি নাই, আমার সেলাইন চলে, আমার কেনলার চাপ মারি ধরিয়া আমারে খুব টর্চার করছে, অত্যাচার করছে। এই অবস্থায় আমি মানে প্রেগনেন্সি বা অ্যাবর্শন বা ডেলিভারি কিচ্ছুর উপযোগ্য নায়। এরপরে তার কাছে আমি গিয়া চাইছি আমার অধিকার দিত। জোর করি প্রথমে ধর্ষণ করছে, এরপর থাকি বিবাহ প্রস্তুতি করিয়া দিয়া আমারে দিনর পর দিন ফিজিক্যাল রিলেশন করছে। করার পরে আমি এখন হার্টর পেশেন্ট অই গেছি। তার স্ট্রেসে চাপে এখন অন্য মেয়ের লগে ইনভলভ অইয়া আমারে মানে আমার লগে প্রতারণা করছে। তখন আমি যখন অধিকার চাইছি গিয়া আমার, তখন পুলিশ আনিয়া আমারে ধরে লইতে চাইছে। পুলিশ আনিয়া হে নিজে তার চেম্বারো পুলিশ আনিয়া ফিজিক্যাল রিলেশনর লাগি আমারে ডাকছে এই অবস্থায়। ডাকার পরে আমি আওয়ার পরে হে মানে আমি যখন কইছি আমি আর ফিজিক্যাল রিলেশন করতাম নায় আপনার লগে বা অথবা আমার কাবিননামা দেইন আমার কাছে, আমার অধিকার দেইন, আমি কনসিভও। এরপরে তখন আমারে রুমো রাখিয়া বারইয়া গেছে গি তালা লাগাইয়া গিয়া, আর পুলিশ আনিলাইছে ইমার্জেন্সি, আনিয়া কইছে যে তাই আমারে সিনক্রেট করে রাইয়া, আর হে জানে না আমার কাছে যে প্রমাণ সবতা আমার মোবাইলো। আর হয়তো আল্লাহর হুকুম অইছে ইটা, পুলিশে আইয়াই সাথে সাথে আমার মোবাইলর সবতা দেখিয়া সেক্সুয়াল যে ইয়েগুলো অইছে, এতদিনর চ্যাটিং, এতদিনর কলিং, প্লাস আমার যে বাসা ভাড়া দিতা রাখে আমি থাকি, সবগুলা তারা পাইলিছে, পাইয়ার সাথে সাথে তারে গ্রেপ্তার করিলিছে। আমি কইছি না, আমি তার লগে তারা 4টা থাকি তারে রাইত 11টা পর্যন্ত বুঝাইছে যে আমার লগে মিউচুয়াল করিলিতো, বিয়া করিলিতো, কিন্তু কইছে আমার জেল অই যাউক, বিয়া করতাম নায়। এরপরে অউ তারা সাথে সাথে ধরিলাইছে, ধরিয়া আনার পরে থানাত আনার পরে আমারে কইছে যে আমি তুমারে বিয়া করমু এই মুহূর্তে, যেলা কইবায় অলা, আমি তো সবতা তো প্রমাণ অই গেছে, কিছু করার নাই, অখান কইছে। এরপরে আমি মিউচুয়াল করতাম চাইছি, তখন ওসি স্যারে আমারে না করছইন, কইছইন হে ইটা ছলনা করের, ছলনা করের ইটা, মানে তুমি মানিও না, কইয়া আমারে জুরে অন্য রুমো নিছইন গি। নিয়া পরে আমার সিগনেচার নিছইন, ইয়ে করছইন, ও পর্যন্ত আমি হার্টর পেশেন্ট। এরপরে আমি উসমানী মেডিকেলো আমারে পাঠানি অইছে, ইয়ের লাগি, অউ যে টেস্টর লাগি। অখন উসমানীত তো হে বিভাগীয় প্রধান, ডক্টর আর কে এস রয়েল, হে সাইকিয়াট্রিস্টর বিভাগীয় প্রধান উসমানীর। তখন মানে উসমানীর সব ছাত্র, সব তার পক্ষে, তারা আমারে খুব অত্যাচার করছে। আমি হার্টর রোগী, আমারে তিনতলা চাইরতলা লিফট থইয়া আমারে বওয়াইছে। বওয়াইয়া আমার টেস্টগুলা করিয়া আমারে আধা মরা অনো করিলাইছে। আমার কেনলা তো 1 মাস ধরি আমার কুনু খানি নাই, আমার সেলাইন চলে, আমার কেনলার চাপ মারি ধরিয়া আমারে খুব টর্চার করছে, অত্যাচার করছে। করার পরে আমি অর্ধেক টেস্ট করি বারই আইছি, সিনক্রেট করিয়া বারই আইছি, আমারে মারিলার আমি দেখিয়া। তখন তারা আবার আমি যে সিনক্রেট করছি, অখান তারা ইয়ত পাঠাইছে, কোতোয়ালি থানাত পাঠাইছে ভিডিও যে আমি সিনক্রেট করছি, কইয়া আর hotel garden tower Dhaka, ঢাকা উত্তরা, অনেকদিন বাসা দিয়া আছলাম। এরপরে এখন আছি বাগবাড়ি, ইনো বাসাতে আছে। তার লগে হে আমার ধর্মত নায় করি, আমার ফ্যামিলি আমার লগে সম্পর্ক বাদ দিলাইছে। আমার ফ্যামিলির লগে আমার কুনু, আমার ফ্যামিলি বারবার আমারে বিয়া দিতো চাইছে, তখন আমি তো বিয়াত রাজি অইতাম পারছি না, আমার লাইফ তো নষ্ট অই গেছে। তখন আমার ফ্যামিলি আমারে মানে ইয়ে করিলাইছে, আমার ফ্যামিলি আমার কুনু ইয়ে রাখে না। আমি প্রথমে তার কাছে, আমি পেশেন্ট আছলাম, আমার একটু মানে ভুলি যাইতাম আমি, মনো থাকতো না, পড়া মনো থাকতো না। অটার লাগি আমি অনেক ছোটোবেলা, 2014 সালো আমি 8 অর 9 থাকতে আমি তখন আইছি তার কাছে। আওয়ার পরে তখন থাকি আমার চিকিৎসা করছে, করি করি হঠাৎ একদিন মানে জোর করি ধর্ষণ করছে। করার পরে আমি এত ছোটো, আমি তো কইতাম পারছি না কেউর কাছে এটা। এই কোন জায়গা প্রথম ইয়ে? এটা ল্যাব এইডো তার চেম্বারো। আচ্ছা, আচ্ছা, পরে? তখন আমি কইতাম পারছি না, এটা মুখ বুজি সহ্য করছি। তখন দেখছি আমি এটা নিয়া মানে ইয়ে অই গেছে। তখন আমি তার কাছে আবার আওয়া লাগছে, আইছি, ইয়ে করছি। তখন ও আওয়া, আইয়া আইয়া মানে তার লগে হে আমারে প্রতিশ্রুতি দিছে, কালেমা পড়ছে চাইরোটা, এরপরে হে কইছে হে মানে শিক্ষিত, শিক্ষা গ্রহণ করার পরেও বুঝছে যে তার ধর্ম কিচ্ছু নাই, ইসলাম ধর্ম সঠিক, ইসলাম ধর্ম পুরা সমর্থনকারী। হে চাইরোটা কালিমা পারে, হে রোজা রাখে, নামাজ পড়ে, সবতা কইছে। কওয়ার পরে আমারে কইছে, আমি আমার মেয়ে, তারে বিয়া দিলাইলে আমার মেয়ে নষ্ট অই যাইবো অখন, মানে আমার মেয়ে যদি অখন আমার মেয়েরে যদি আমি এলাকায় যদি কিছু করি, তে আমার মেয়েটার জীবন নষ্ট অই যাইবো, পড়ালেখা বাদ দিলাইবো মেডিকেলো পড়ে, তাইলে আমার মেয়েটারে বিয়া দিয়া আনলে আমি তুমারে সামাজিকভাবে গ্রহণ করিলাইমু, মুসলিম ধর্ম সামাজিকভাবে আইয়া গ্রহণ করিলাইমু। এখন কইয়া, এখন রিসেন্টলি তার একটা মেয়ের লগে সম্পর্ক অইছে, ওই মেয়েটা নার্স, উইমেন্স মেডিকেলর। আমি ইটা মানে অনেক দিন ধরি টের পাইছি, সম্পর্ক অয় আর আমি অসুস্থ অওয়ায় আমারে বাদ দিলাইছে। আর আরো বিভিন্ন মেয়েরার লগে সম্পর্ক, ইটা আমি বুঝছি। এখন আমি গত রিলেশন যে অইছে তার লগে ফিজিক্যাল, এর বাদ থাকি আমার আর পিরিয়ডও না বা আমি শিওর নায়, আনশিওর। এখন আমি এই অবস্থায়, হার্টর এই মানে এই অবস্থায়, মানে এই অবস্থায় আমি মানে প্রেগনেন্সি বা অ্যাবর্শন বা ডেলিভারি কিচ্ছুর উপযুক্ত নায়। এরপরে তার কাছে আমি গিয়া চাইছি আমার অধিকার দিত, যেছাতা অউক আমি মরি আর বাঁচি, আমার তো মানে ডেলিভারি তো অওয়া লাগবো, তখন বাচ্চা কে, ইটা তো বাবা কে, ইটা তো প্রশ্ন উঠবো। তখনই হে আমারে মানে হেরাস করছে, আমার আতো কেনলা আছিল, কেনলা টান দি খুলিয়া খুলিলাইছে, ওটা করছে, টর্চার করছে। করার পরে তার চেম্বারো অতটুকু ব্লাড পড়ছে, অতখান সই আমার 200 পাউন্ড ব্লাড কালকে গেছে। এটা পুলিশের কাছে ছবি আছে, আমার মোবাইলেও ছবি আছে ব্লাড যে। আমার লগে ওটা যে লাস্ট যেটা হয়, মানে চুক্তি আছে যে তার প্রোটেকশন ইউজ করতো, আর হে মানে তাড়াহুড়ার মুখো মানে এটাই করছে। করার পরে এর আগে তিনবার অ্যাবর্শন করাইছে আমার। এর বাদে যখন আমার মানে প্রোটেকশন ইউজ না করিয়া দুইবার করিলিছে, তখন মানে হে মানে বুঝিলিছে যে এটা যদি এটা তো কিচ্ছু হয়, এরপরে আমি অসুস্থ, ও হে 4-5 দিনর লাগি নিখোঁজ অই গেছিল, একবারে ফোন টোন বন্ধ করি একবারে নিখোঁজ অই গেছিল। আমি তার খুব মানে খবর করছি, খোঁজ করছি, কুনুখানো তারে পাইছি না। তার ল্যাবেইড সবতাত মানে ইয়ে করি থইছে যে আমি গেলেও তারে ইয়ে করে হইতো। আমি গেছি, তার চেম্বারো বইছি একদিন, বওয়ার পরে গিয়া হে যেমনে খবর পাইছে, তার অ্যাটেন্ডেন্স সব তার ইয়ো, অ্যাটেন্ডেন্সে তারে খবর দিছে, দেওয়ার পরে হে আর চেম্বারো খুলিছে লগালগ, আর চেম্বারো অইছে না। আমি ইনো বইতে বইতে আমার প্যানিক অ্যাটাক অই গেছে, আমি অন থাকি আইছি কুনু মন্তে। এরপরে যেদিন আমি গিয়া তারে ধরছি, এদিন আমার ওলাখান, আমার 2 সপ্তাহ ধরি কুনু খানি নাই, ইটা টেনশনে। আমার সেলাইন চলের, ওলাখান পাওয়েদি সেলাইন, আতেদি সেলাইন, আমি সেলাইন ওলাখান টান দি খুলিয়া, সেলাইনর ইয়ো বায় ব্লাড ছুটছে, ও ব্লাড লইয়া, পাও কেনলা লইয়া দৌড়িয়া গিয়া ল্যাবেইডো উঠছি তারে পাওয়ার লাগি। এদিন গিয়া আমি গিয়াও তারে পাইছি, পাওয়া বাদেও আমার লগে প্রতারণা করছে, কইছে আমি তুমারে কালকেই বিয়া করিয়ার ঢাকাত গিয়া। এর বাদ ওদিন আমারে আবার চেম্বারো ডাকছে, ওটা লইয়া মিউচুয়াল করতো করি, আবার প্রতারণা করে। তখন ফিজিক্যাল রিলেশনও আমার করতে চাইছে জোর করি এই অবস্থার মাঝে। তখন আমি না করছি করি, এরপর কইছি আমি আর করতাম না ফিজিক্যাল রিলেশন, আমার কাবিননামা দিন, রেজিস্ট্রারি করইন, এখনই বিয়া করইন আমারে। তখনই সিনপেট করি আমার টানিয়া আর লগালগ কেনলা ছুটাইয়া, রক্ত ছুটাইয়া ইয়ে করিয়া আর পুলিশ খবর দিছে, হে নিজে পুলিশ খবর দিছে, হে নিজে পুলিশ খবর দিছে যে আমি সিনক্রেট করিয়া তার রুমো আইয়া আমি পাগল ছাগল, আমি মানসিক রুগী, ওটা কইয়া প্রমাণ করতে চাইছে। আর পুলিশে আইয়া যেমনে আমার ফোনো সবতা দেখিলাইছে, পুলিশে উল্টা তার দিকে গেছে কি, ইটা হয়তো আল্লাহর হুকুম। আমি নিজেও কল্পনা করছি না আমারে যে ইলা পুলিশ দি ধরাইতে চাইবো।